가지고 놀아보고 뭐든지 음악이 되는 거. 뭐든지 뮤직박스. 짠! 오늘도 친구들이 보내준 이 박스를 좀 봐봐. 큰 박스, 작은 박스, 기다란 박스. 뭐가 들었는지 정말 궁금해. 정말 기대돼. 저기 처음 보는 박스가 있는 것 같아. 저게 뭐야? 어? 이것 좀 봐봐. 코끼리 모양이네. 우리 이거 고를까? 좋아. 뭐지 이 소리는? 정말 궁금하다. 오늘은 바로 짠! 둥둥밤밤 걸음마? 안녕하세요 여러분. 안녕. 하이파이. 네, 오늘은 더 기대해도 좋아요. 왜요? 왜냐하면 아주 귀여운 박스를 찾아왔거든. 짠! 귀엽지? 귀여워. 야, 안에 뭐가 들어있는지 한번 볼까? 네. 내가 뜯어볼게. 소리도 안 듣고 들은다고? 어? 짠! 어떡해? 없어. 어떡해. 아무것도 없어. 어떡해. 그러면 우리는 할 수가 없잖아. 하지만 실망하지 마, 얘들아. 내가 누구야? 아저씨! 그렇지? 내가 하아저씨야. 그러면 이 하아저씨는 다 잘할 수 있으니까 잘 봐봐. 잠깐만, 이걸 어떻게 한담? 손에 넣을까? 그냥 머리 튈까? 머리를 이렇게 칠까? 이렇게 해보면 어떨까? 어떡해요? 짜자잔! 나는 둥둥밤밤 코끼리다. 춤추는 아기 코끼리. 자, 이렇게 둥둥밤밤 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 둥둥밤밤. 저기 봐, 지우야. 이 코끼리는 계속 같은 동작으로 춤추는 코끼리야. 봐봐. 앞에 뒤로 가볼까? 네. 뒤로 반복이야. 어? 그러면 이번엔 지유한테 가볼까? 지유 어이? 이번엔 정엽이한테 가볼까? 정엽 둥둥밤밤 빰. 어때? 똑같은 춤을 춰도 계속 귀엽지? 네. 이 아기 코끼리가 얼마나 더 멋진 춤을 출 수 있는지 볼까? 네. 그럼 음악 큐!
숲속 마을에서 아주 유명한 아기 코끼리를 소개할게요. 바로 춤추는 아기 코끼리예요. 숲속을 걸을 땐 둔둔밤밤 둔둔밤밤 나무도 코끼리를 따라해요. 꽃길을 걸을 때도 둔둔밤밤 둔둔밤밤 코끼리 걸음마에 맞춰 꽃들은 빰 빠밤 둔둔밤밤 걸음마를 따라 모두 신나게 춤춰요. 아기 코끼리 덕분에 모두 춤을 잘 배웠네. 아기 코끼리 이리 오세요. 짜잔. 우리도 직접 춤춰보자. 똑같이 계속 춤추기야. 둥둥밤밤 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 둥둥밤밤. 그러면 장미 코끼리는 어떻게 걸을까? 둥둥밤밤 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 둥둥밤밤. 지우 코끼리는 어떻게 걸을까? 아저씨 코끼리 걸음마는 둔둔밤밤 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 둔둔밤밤. 오, 잘하는데. 그럼 얘들아, 공연 박스 갈 시간 어때? 네. 아기 코끼리가 이번엔 멋진 음악을 준비했다고 하는데 두근두근 공연 박스로 출발! 출발! Music Box. Music Box. 뭐든지 Music Box.